যে গাল দিয়েরে কলমা ফরস, যে গাল দিয়েরে দরুদ শরীফ ফরস, যে গাল দিয়েরে নবীর আশেকর দাবি গরস, এই গাল দিয়েরে মানুষর গালাগালি কেনে গরস? দুধ লয় কাবত মেদে মুত লোয়া ন যায়, যে গালত মেদে দরুদ শরীফ ফরে, এই গালদি গাইল দিয়া ন যায়। تو کجا و سنت احمد کجا، با محمد کی شود نسبت ترا، قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ এতল্লাই ও ভাই, দলাদলি বাদ দি ফেলো গই, ওয়াহাবি সুন্নি বাদ দি ফেলো, বেরেলভি আর দেওবন্দি বাদ দি ফেলো, সরকারি এবং দরহারি বাদ দি ফেলো, কওমি আলিয়া বেয়াগ্গিন বলি যঅ গই, বিয়াগ্গুনে এক প্ল্যাটফর্মত আইয়েরে কলিমাওয়ালা আঁরা বেয়াগ্গুন এক, যেতুক্কুন কলমা ফরি কলমা এক, আঁরা মানুষও এক, নবী এক, কোরআন এক, আঁরার হামও অইবো দে এক। ঠিক না রে বাবা? এক অইবো দে, ভিন্ন ন অইবো। আচ্ছা, নবীয়ে কি হঅর? দরুদ ফর। ঠিক আছে, দরুদ ফরিজ্জুম, দরুদ ফরিজ্জুম বেইন্নে 10 বার, আজিন্নে 10 বার। যদি ফরো দে অয়, নবীয়ে হঅর দে সুয়ারিশ ফাবি। ও হঅ না। বেইন্নে 10 বার, আজিন্নে 10 বার দরুদ শরীফ ফরিলে নবীর কি ফাআ যাইবো দে? সুপারিশ। মানুষ উগ্গা হঅর দে হুজুর, টাইম হডে আঁত্তুন? বেইন্নে 10 বার, আজিন্নে 10 বার, ইন বউত লাম্বা হাম। হঅদে একবার ফরি ফারিবি নে? ফারিয়ুম। হঅদে একবার যদি ফরস অয়, তইলে উগ্গা শব্দ যুক্ত গর। যদি হনকিয়ে এই শব্দ যোগ গরিয়েরে দরুদ ফরিগিয়ে দে অয়, وجبت له شفاعتي, কিয়ামতর ময়দানত আল্লাহ সাম্মত্তুন সুপারিশ গরি জন্নত গলাই দিবো। ও পয়গম্বর, ইবে কি দোয়া, কি যুক্ত গরা ফরিবো দে হন না? আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, যে ব্যক্তি দরুদর বাদে উগ্গা দোয়া ফরিবো, اللهم صل على محمد, ইয়ান অইয়ে দে দরুদ, বারাইয়ুম দে কি, أنزله المقعد المقرب عندك يوم القيامة। এই অংশ ইয়ান যদি দরুদর বাদে ফরে দে অয়, আল্লাহর নবী বয়ান ফরমাদ্দে, মানুষ ইবাল্লাই আমি নবী সুপারিশ গরন ওয়াজিব অই যাইবো। যেই ব্যক্তি আজানর বাদে দরুদ ফরিবো, যেই ব্যক্তি আজানর বাদে দরুদ ফরিয়েরে দোয়া ফরিবো, আল্লাহর নবী বয়ান ফরমাদ্দে, উম্মত, শুধু সুপারিশ ফাইবা দে নয়, আল্লাহ জন্নতর আষ্টোয়ান দরজা মানুষ ইবাল্লাই ওপেন গরি দিবা। আঁই উদ্দা অনে কেন গরি দি? টেলিভিশনর সাউন্ড ওডা হম আছে, কিয়া? হঅদে আজান দের ফাল্লা, আদ্দে ফাল্লা। শেষ অই যাইতে লা ইলাহা ইল্লাল্লাহ হই ফেলাইয়ে। এ বারা! দোয়া ন ফরিবি না? হঅদে দোয়া তোয়া কি? টেলিভিশন চালু গর। দোয়া ফরানিত নাই, আঁরা আছি দে গল্প গরানিত। ও বাপ, নবীয়ে যদি হনকিয়ল্লা সুপারিশ গরে, মানুষ ইবা দোজখত যাইবো না? বড় গরি হঅ না। নবীয়ে সুপারিশ গরিলে মানুষ ইবা দোজখত ন যাইবো? আঁই উদ্দা অনে বই থাকি দি হন আশাত, আঁই উদ্দা অনে বই থাকি দি ন ফরিয়েরে গাইল দিয়ানিত। এতল্লাই আঁর উস্তাদে হইতো দে, যেই মানুষ নামাজ ফরে, নামাজর ভিতরে দরুদ আছে না নাই? বড় গরি হঅ না বা, দরুদ আছে। এতল্লাই যেই ব্যক্তি নামাজি, এই ব্যক্তি অইয়ে দে দরুদওয়ালা। যেই ব্যক্তি দরুদওয়ালা, এই মানুষ ইবা যাইবো দে জন্নতত। محمد کی امت نہ جاویں گے دوزخ، یہ وعدہ رسول خدا کر چکے ہیں، یہ وعدہ رسول خدا کر چکے ہیں۔ এতল্লা আঁরা বেগ্গুন আল্লাহ দরুদ ফরিবার তৌফিক দান গরক, আমিন হঅ। যেই ব্যক্তি দরুদ ফরিবো, মানুষ ইবাল্লাই জাহান্নামর আগুন হারাম। ও হঅ, জাহান্নামর আগুন। আরেফে রুমি রহমতুল্লাহ আলাইহি নকল গরি গিয়ে। বুখারী শরীফর এক হাদিস, নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস ইবাত শরাহ গইত্তে যাইয়েরে হইয়ে দে, যেই ব্যক্তি দরুদওয়ালা, মানুষ ইবাল্লাই জাহান্নামর আগুন হারাম। অনরা বুঝিবান কেনে? হযরত ওমর বলে উগ্গা মাছ, ডঁর মাছ কিন্নে নি, নবী আলাইহিস সালামরে দঅত দিয়ে। আয় পয়গম্বর, অনে আঁরে দুয়া ভাত হাইতে যাইয়ন। যিয়ান হাইতে যাই হাই অই দে। জোঁরত্তু যার গউয়া, চুলাত মাঝে অইন ন ধর। হযরত উমর দুঁরি গেইয়ে, ইয়া রাসূলুল্লাহ, হামাক্কান অইয়ে। কি? হদ্দে মাছ উগ্গুয়া কিনি আন্নি দে, ইবা হাডিগেরে বেশির উঅরদি তুলি দি, এডে উঅরদি দি, নিচদি দি, হনো মিক্কা অইন ন ধরের। নবী আলাইহিস সালাম হদ্দে চল। গেইয়ে। যেত্তে মসলা ইয়ান পেশ আইস্যে আল্লার হাছে, হদ্দে খোদা কেন অইয়ে দে? হদ্দে উয়া ইবা দুনিয়ার অইন ন, শুধু জাহান্নামর অইন দিলে ফুরা যাইতো ন। ইয়া রাসূলুল্লাহ কিয়া? হদ্দে মানুষ যে সমত মাঝে মাছ ইবা দরিয়াত আছিল। মানুষ উগ্গুয়া দরুদ শরীফ ফরেদ্দে, মাছ ইবার হানে ফুইন্যে, মহব্বত গরিগি, আমি নবীর দরুদরে মহব্বত গরিগি দে এতল্লাই বলি, আল্লায় মাছ ইবার উঅরদি আগুনরে হারাম গরি দিয়ে। ইয়াত্তুন বাইর গরেদ্দে, যেই ব্যক্তি বেশি বেশি দরুদ ফরিবো, মানুষ ইবাল্লাই জাহান্নামর আগুন আল্লায় হারাম গরি দিবো। هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام. এতল্লা বলি আবার দরুদ ফরো গই, দরুদ ফরো গই। নবী আলাইহিস সালামর সাহাবী উবাই ইবনে কাব হদ্দে, ইয়া রাসূলুল্লাহ, আঁই দরুদ ফরি গিয়ুম, আঁই যেহেতু এবাদতল্লা এক্কান সময় নির্ধারণ গরি। পয়গম্বর, এই সময়র চাইর ভাগর এক ভাগ যদি দরুদ ফরি দে অই, তিন ভাগ যদি অইন্য এবাদত গরি দে অই, অইবো না? নবী বয়ান ফরমাদ্দে অইবো, কিন্তু যদি আরো বেশ ফরো দে অই, আরো বেশি ভালা অইবো। অদ্দক ফইল্লে অইবো না? অইবো, বেশ ফইল্লে ভালা অইবো। চাইর ভাগর তিন ভাগ ফরি গিয়ুম অইবো না? অইবো, তবে বেশি ফইল্লে ভালা অইবো। পয়গম্বর, যদি 1000 দরুদ ফরাত থাকি দে অই অইবো না? নবী বয়ান ফরমাদ্দে অইবো দে নয়। আল্লাহ তোঁয়ারে দুইয়ান ফুরস্কার দিবো। এক নম্বরর ফুরস্কার, জীবনত যেদিগিন গুনাহ আছে, আল্লাহ বেয়াগিন মাফ গরিবো। দুই নম্বরত মাঝে যেদিগিন টেনশন আছে, সমস্ত টেনশন আল্লাহ তুলি ফেলাইবো। আঁরাত্তুন গুনাহ আছে না নাই? গুনাহ যদি মাফ গরাইতে মনে হয় দে দরুদ ফরো, আল্লাহ গুনাহ মাফ গরি দিবো। দুই নম্বরত, হনো ব্যক্তিত্তুন যদি টেনশন থাকে, আঁরাত্তুন টেনশন আছে, কিয়র টেনশন? কেস দিয়ে 10খান, পুলিশে ফত্তিন দুঁরার, ব্যবসা বাণিজ্য বন্ধ অই গিয়ই, বেয়াগিন ফুড়িয়েরে আঁইরে বাজ গিয়ে গই। বউ হদ্দে ইবাত্তুন অসুখ অই গিয়ই, ফোয়া দুয়া আছে গাঞ্জাটি বাবাটি অই গিয়ই, মাইয়াফোয়া দুয়া বিয়া দিয়ে দে, উগ্গুয়া জামাই মরি গিয়ই, ফোয়া সালই ঘরত আই গিয়ই, আর উগ্গুয়ারে তালাক দি ফেলাইয়ে। মানুষ ইবা ঘরতও শান্তি নাই, বাইরেও শান্তি নাই, এইল্লা অবস্থা অইত ফারে না ন ফারে হঅ চাই? ফন্না ফরি গিয়ে দে ফোয়া ডিগ্রি লইয়েরে ঘুরের, চঁরি নাই, ভিসা লইয়েরে বই থাইক্কে বিদেশত যাই ন ফারের, টেনশন আছে না নাই? দোয়ান দিয়ে বেচা কিনা নাই, চুরি অই যার গই, ঘরর ফোয়ালে হতা ন হুনের, বাফর লয় বেয়াদবি গরের, tension, tension, tension. পুলিশে দুঁরাদ্দে টেনশন। নবীয়ে বয়ান ফরমাদ্দে, উম্মত, বই বইয়েরে কুনত মাঝে দরুদ শরীফ ফরো গই, আল্লাহ সমস্ত টেনশন বেয়াগিন দূর গরি দিবো। ও পয়গম্বর, আর এই টেনশনত্তুন মুক্ত অইবাল্লা বলিয়েরে আঁরা দরুদ শরীফ ফরি গিয়ুম, ইন তো দুনিয়ার মামলা। পয়গম্বর, আখেরাতর মাঝে কিছু ফাইয়ুম না? নবীয়ে বয়ান ফরমাদ্দে, একবার দরুদ ফরো, 10খান রহমত নাজিল অইবো, একবার সালাম প্রেরণ গরো, 10 বার শান্তি বর্ষিত অইবো। আরেক হাদিসর ভিতরে আছে, একবার দরুদ, 10খান গুনাহ মাফ, 10খান সওয়াব, 10খান মর্তবা বুলন্দ গরি দিবো। অনেক হাদিস আছে, শুধু তা নয় মিয়া, কিয়ামতর ময়দানত বলে দুনিয়ার মাঝে আঁরা যারা আছি, বেয়াগ্গুনে তোয়াইদি জন্নত। উয়া হঅ, বেয়াগ্গুনে তোয়াইদি জন্নত। কিন্তু এমন কদিন আমল আছে, যেগিন গরিলে জন্নত তোয়া ফইত্তো নয়, জন্নতে বলে মানুষ ইবারে তোয়াই লইয়েরে লই যাইবো গই। আঁই হতা বুঝাই ন ফারি, إن الجنة تشتاق إلى خمسة نفر। ইয়ানি কি হদ্দে, উগ্গুয়া মেসাল বুঝাই শেষ গরি দি না, সময় শেষ অই গিয়ে। ফোয়া উগ্গুয়া সম্পর্ক উয়া, বিয়া লাগিয়া মিক্কা অইয়ে বেকার। বাফে হদ্দে ফোয়ারে বিয়া টিয়া গরাই দিলে এক্কানা হাম ধরিবো ফাল্লার, উগ্গুয়া মাইয়াফোয়া চাই গই। আজি সে আবার মাইয়াফোয়া উগ্গুয়া চাই। 10 তালাওয়ালা মিষ্টির কার্টন লই, বেইন্না বাজারর মাঝে আজি সাবর গিয়ে। আইসা, কেন আছো? গম আছি। আঁই আইস্যি দে অনর হাছে এক্কান আবদার লই। কি আবদার? হদ্দে আঁই তো অনরে এতদিন পর্যন্ত ভাই ডাকি, আঁর তো অনরে মনে হদ্দে বেয়াই ডাকিবাল্লা। মানে কি? হদ্দে অনত্তু উগ্গুয়া মাইয়াফোয়া আছে দে, ইবা আঁরে দি ফেলন না। তো হদ্দে ফোয়া কেন গরে? হদ্দে যে মাথার মাঝে ঠান্ডা তেল দি ঘুরে দে। হাজি সাব বলে দুই নলা বন্দুক উগ্গা নারিকল তেল দি ফুঁছি রাইক্যে দে, ইবা বাইর গরি গিয়ে। হদ্দে বাপ পুতরে দুয়ানা মারি গিয়ে, মুগ্গা মারি মারি ফেলি। দুনোজন দেইয়েরে আগিয়ই। ইতেও মরত ফোয়া তো, ও মারে কেন গরি গেছি? জমিন এক কদ্দা বেশি ডুবাই গিয়ই। 2 বছরর ভিতরে বাড়ি বাইন্দে দে ডুপ্লেক্স। কি বাড়ি ও? ডুপ্লেক্স বাড়ি বাইন্দে। বাফরে হদ্দে, অবা আঁই ঘরত আইয়ির। তই হদ্দে গাড়ি ভাড়া ন গরিয়ো। কেন গইত্তাম ফুত? তই ঘরত কেন গরি আবি? হদ্দে শোরুমত্তুন যাইয়েরে ফাজারো গাড়ি কিনিবা দে। চাক্কা ডঁর ডঁর অলা ফাজারো গাড়ি এক্কান কিন্নে ও। লই আইয়েরে ডঁর মিক্কা এক্কান মেজান দিয়ে। ইতার ফাজারোর গাড়ি দুঁরাদ্দে, হাজি সাবর নাকর ফুলদি গলিয়েরে এন ভাবে গইল্যে দে বালু নাড়ি গিয়ই। ওডা ইবা হন? হদ্দে আব্দুল শুক্কুর রে। ইতে কে লই গিয়ই? ন মাতিস, ইতে তো এহন ন আঁডের, ব্যাংক অলা ইতারে দিলে সালাম দে। হাজি সাবে কেন গরি গিয়ে? 10 তলা অলা মিষ্টির কার্টন ইবা এগ্গুয়া বাইন্দি। শুক্কুর গিয়ে বাপ ঘরত আছো না? আছি। কিরে ভাই, হাজি সাব অনে কেন আইলেন? হদ্দে ন আইয়ি। আইয়েরে কি হর? হদ্দে চা নাস্তা খাইয়ি। শুক্কুর গিয়ে বাপ, কি? তুঁই এদ্দিন আঁর হাছে গেইলা দে, আঁরে বেড ইতে মনে হর বুলি হইয়েরে। আঁত্তে এদিন মাথা ঠিক থাকে না মেশরিয়া। আজকে মাথা টাথা ঠিক ন আছিল। মাশাআল্লাহ, আজিয়া তো ফোয়া বেকার নাই। আর তুঁই যিয়ান প্রস্তাব দিয়ো, ইয়ান মাঝে আঁই রাজি। এদ্দুর হতা রাখো, বিয়া অইয়ে নে ন অইয়ে, এদ্দুর ন অইন্য। ফইল্যা গেইয়ে দে বাফ ফোয়া লইয়েরে মাইয়া ফোয়া তোয়াইবাল্লাই। ইয়া আইস্যে দে মাইয়া ফোয়ার বাফে হারে তোয়াইবাল্লা? ফোয়ারে তোয়াইবাল্লা। ফোয়ারে তোয়াইবাল্লা কিল্লা আইস্যে দে? ইতে কি আগে আছিল দে ফত্ত ফানা, বদিয়া খানা, এহন অইয়ে দে ডুপ্লেক্স বাড়ির মালিক, ফাজারো গাড়ির মালিক। ইয়ান যেত্তে অইয়ে, এহন মাইয়া ফোয়া তোয়া ফরেদ্দে না, মাইয়া ফোয়া তারে তোয়াদ্দে? সমস্ত মানুষ অলে আল্লাহত্তুন তোয়ায় দে জন্নত। اللهم إني أسألك الجنة, ও আল্লাহ, আঁরে জন্নত দঅ, জন্নত দঅ। নবী বয়ান ফরমাদ্দে, উম্মত, তুই বন্দাত্তুন আল্লাহর হাছে এক হাজার জন্নত তোয়া ফরের, জন্নতত্তুন তোয়া ন ফরিবো। ইতে যেইল্লা ডুপ্লেক্স বাড়ির মালিক অইয়েরে মাইয়াফোয়ায় তারে তোয়াইয়ে। তুই উম্মতে ফাঁচকান আমল গরি ল গই। এই ফাঁচকান আমলর মালিক অইলে, গাড়ির মালিক, বাড়ির মালিক অইলে যেইল্লা মাইয়াফোয়ার বাফ ঘরত আই যা গই, ফাঁচকান আমলর মালিক অইলে জন্নত আল্লাহর হাছে আইয়েরে, তুই বন্দারে তোয়াই লইয়েরে জন্নতত গলাই ফেলাইবো। পয়গম্বর, এই আমল গিন কি কি? আঁর তো সময় নাই, হইত ফাইত্তাম ন, শুধু এক্কান হইলাম। من صلى على حبيب الرحمن، من صلى على حبيب الرحمن, যেই ব্যক্তি নবীর উপরে দরুদ ফরিবো, মানুষ ইবাত্তুন জন্নত তোয়া ন ফরিবো, জন্নত বলে মানুষ ইবারে তোয়াই লইয়েরে জন্নতত গলাই ফেলাইবো। সুবহানাল্লাহ। এতল্লা বুলি বই দেইক্কো দে মানুষ অল, তো নবীর উদ্দি দরুদ ফরো। 2 নম্বরর আখেরাতর মাঝে ফজিলত ফাইবা। নবী বয়ান ফরমাদ্দে, উম্মত, যেই ব্যক্তি দরুদ বেশ ফরিবো, কিয়ামতর ময়দানত মানুষ ইবা আঁর বেশি হাছা হাইচ্চা থাইবো। ও হতা বুঝাই ন ফারি আঁই। কিয়ামতর ময়দানর মাঝে কি থাইবো দে? হাছা হাইচ্চা। আর 4 মিনিট সময় আছে, শেষ গরি। হুজুর, কিয়ামতর ময়দানত নবীর হাছা হাছা কে থা ফরের? আচ্ছা, অনরার দেশর মাঝে এডে সূর্য খোলা অয় না? সূর্য খোলা না? ডঁর ডঁর হদিন মেলা বইয়ে দে, এইল্লা মেলা আছে না নাই? মেলা। মাঝে মাঝে মাহফিলত তাহফিলত গেলে, ফোয়া উগ্গুয়ারে ফাইয়্যি, মাইনষে স্টেজত নিয়ে লই গিয়ই। ইতে হাঁদের, কেন আইয়্যে দে? হয়দে আঁই আঁর বারা যাই ফেলাই দি। ইতে আর নইলে মাঠত হাঁদের, বাফে যাইয়েরে এলান গরার, ফলনা, এইল্লা শার্ট ফরিগি, এইল্লা প্যান্ট ফরিগি, ফোয়া উগ্গুয়া আজি গিয়ই, তোরা হনিক্কা ফেলে স্টেজর মধ্যে যোগাযোগ গর। ফোয়া ইবাত্তু ফুসার গরে দে, তুই হাঁদর কা? হয়দে এডে লাখ লাখ মানুষ, আঁত্তুন ডর লাগের, এডে তো হনিক্কা হনিক্কা ন, এডে আঁর বাফও নাই, ভাইও নাই, আঁত্তু ডর ন লাইবো না? ডর ন লাইবো ফোয়া ইবাত্তু? এহন হতাম বাদে মাইকত এলান গরি, বাফরে যেত্তে ফাইয়্যে, ফোয়া ইবা চোখ টোখ মুছিয়েরে, বাঁশি টাশি কিনি দিয়ে দে, এগিন লই ইতে আস্তে আস্তে যার গই। ইতারে হনিক্কা ধইত্তো চাইলে, হ্যাঁ, ন ধরিস। এইল্লা হয় দে ন অবা? ইতে আঁশি ফুর্তি। এতন হাইন্দে কিয়া? হয় দে মানুষ হাজার হাজার, কিন্তু আফন হনিক্কা নাই। কিয়ামতর ময়দানত يوم يفر المرء من أخيه وأمه وأبيه। কিয়ামতর ময়দানত একে অপরজনে দেখিলে এক্কান দি মিলিবেল্লাই আইবো দে না দে যিবো দে? ও হঅ না। কিয়ামতর ময়দানত ফোয়ায় বাফ দেইলে, বাফে ফোয়ারে দেইলে আইবো দে না যাইবো দে? একজনে আর একজনরে দেইলে দে যাইবো দে। তে এই সমত মাঝে আঁরাত্তুন উদ্দা অনত্তুন ডর লাইবো না ন লাইবো? লাগিবো। আর আঁরাত্তুন পেরেশানি লাগিবো না ন লাইবো? লাগিবো। কিন্তু এই পেরেশানি লাগিলে নবীর সাইডদি থাকিলে এই পেরেশানি লাইগতো নয়। কিয়ামতর ময়দানত নবীরে হাঁছে ফাইলে পেরেশানি থাইকতো নয়। এই বাঁশি লইলে যে, মেলাত মাঝে আজি গেলে বাফ ফাইলে যেল্লে টেনশন ন থাকে, কিয়ামতর ময়দানত উম্মতে নবী ফাইলে এল্লে টেনশন ন থাকে। টেনশন ছাড়া যদি জীবন যাপন গইত্তে, ময়দানে মাহশরত যাইতে মনে হয়, দরুদ ফরো। মাঝে আল্লায় আঁরার নবীর শান, মান, মর্যাদা সম্পর্কে আলোচনা গরি। দ্বিতীয় নম্বরত আয়াতর শেষর অংশত আল্লায় মোমেন অলরে এক্কান এবাদতর হুকুম দিয়ে। আঁর বৃদ্ধ বাফ অলরে কেনা গরি হষ্ট দিয়ুম, বুঝি থাকিলে হঅন চাই। আয়াতর ভিতরে আল্লায় হওয়ান হতা হইয়ে দে? দুইয়ান। আয়াতর শুরুর অংশত নবীর শান, মান, মর্যাদার হতা আলোচনা গরি। দ্বিতীয় নম্বরত মোমেন অলরে আল্লায় এক্কান এবাদতর হুকুম দিয়ে। এই আয়াতে কারিমার মানিয়ান যদি বুঝতে গিয়ে দে অয়, হতা দুনিয়ান সামনে বুঝতে সহজ অইবো। আল্লাহ কি ফরমার? إن الله وملائكته, নিশ্চয় আল্লাহ এবং তাহার ফেরেশতাগণ, يصلون على النبي, নবীর উপর সালাত প্রেরণ করেন। يا أيها الذين آمنوا, হে ঈমানদারগণ, يصلون على النبي, তোমরা সবাই দরুদ পড়ো নবীর উপর। يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلوا عليه, দরুদ পড়ো, وسلموا, এবং সালাম প্রেরণ করো। এদ্দুরর ভিতরে হঅন যায়, আল্লাহ শুরুর অংশত মাঝে হইয়ে দে, আল্লাহ এবং আল্লাহর ফেরেশতা অলে নবীর উপর সালাত ফাটায়। অইন্য তর্জমা ন গরি কেন, শুধু সালাত হোয়া গরিব। আর আল্লায় হুকুম দেদ্দে, ও ঈমানদার অল, তোঁয়ারা নবীর উঅরদি দরুদ ফরো, সালাম ফাটো। ফথম অংশত মাঝে আল্লাহ উদ্দা আল্লাহর ফেরেশতা অলে নবীর উঅরদি সালাত ফাটায় বুলি হর। সালাতর নিসবত যেত্তে আল্লাহর মিক্কা অয়, এ সমত রহমতর মানা অয়। আল্লায় আঁরার নবীর উঅরদি সালাত ফাটায় মানি রহমত ফাটায়। হতা আঁন বুঝাইত ফাইর কিনা হইত ন ফারি আঁর বাফ অল। ফেরেশতা অলে নবীল্লাই দোয়া গরে। ইয়ান অইয়ে দে আঁরার নবীর বলে শান বয়ান গরিয়ে দে। কেনে? এ হতান বুঝিবাল্লাই এক্কা ফিছে যা ফরিবো। পৃথিবীর সর্বপ্রথম মানব হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম বানানোর পরে সমস্ত ফেরেশতা অলরে কি হয়? اسجدوا, বেগ্গুনে মিলি সইজদা গরো। لآدم, হারে? আদমরে। فسجدوا, বেগ্গুনে সইজদা গরি। সইজদা গরিবাল্লাই হুকুম দিয়ে দে হনে? আল্লাহ। হুকুম ইয়ান ফালন গরেদ্দে হনে? ফেরেশতায়। আল্লায় হুকুম দিয়ে, আদমরে সইদা গরিবাল্লা হই, ফেরেশতা অল বেগ্গুনে সইদা গরি গিয়ে। বুঝি থাকিলে হন চাই, আল্লায় সইদা গইত্তো হইয়ে, কিন্তু আল্লায় হনো আদমরে সইদা গরি গিয়ে না? ন গরে, ইয়ান ন হইবা? সইদা গরি গিয়ে দে হনে? ফেরেশতা অলে। হুকুম দিয়ে দে হনে? আল্লায়। আল্লায় হুকুম দিয়ে, কিন্তু ফালন ন গরে, আল্লাত্তু ফালন গরা ন ফরে। ফেরেশতা অলে ফালন গরি গিয়ে দে। আদমর বেয়াফারে আল্লায় হুকুম দিয়ে, হামত মাইদে শরিক ন অয়। কিন্তু আঁরার নবী সম্পর্কে আল্লায় হুকুম দিয়ে দে ফরে, এই হামত মাইদে শরিক অইয়ে দে বিয়াগ্গুনর আগে। কেনে? মোমেন অলরে দরুদ শরিফ ফইত্তো হইয়ে দে আয়াতর শুরুর অংশত না শেষর অংশত? শেষর অংশত। আর আল্লায় সলাত ফাটাইয়ে হদ্দে শুরুর অংশত না শেষর অংশত? শুরুর অংশত। তইলে আল্লায় আগদি ফরি ফেলাইয়ে, কেয়ামত ফইজ্জন্ত আঁরার নবীর উদ্দি শান্তি বর্ষণ গরা থাকিবো। এ দুনিয়ার মানুষ, ইয়ান বুঝাইয়ে দে, নবী মুহাম্মদর মূল্য দুনিয়ার সমস্ত নবী অলর উদ্দি। সুবহানাল্লাহ। أشرف انبیا، آپ خیر الوریٰ، أشرف انبیا، آپ خیر الوریٰ، خاتم الانبیا، خاتم الانبیا۔ آقا میرے تسکین جگر تیرے ثنا ہے، تو نازش کونین تو محبوب خدا ہے، تو نازش کونین تو محبوب خدا ہے۔ আঁরার নবীর শান, মান, মর্যাদার হতা আল্লায় প্রথম শুরু দি আলোচনা গরি। নবীর সম্মান কেমন, নবীর ইজ্জত কেমন? আল্লায় বলে দুনিয়ার মাইদে নবী বানাইয়ে দে 1,24,000 নবী রসুল প্রেরণ গরি। সমস্ত নবী অলরে যেদিগ্গিন খুবি, যেদিগ্গিন যোগ্যতা, যেদিগ্গিন সম্মান দান গরি গিয়ে, আঁরার নবীরে বলে হাইল্লা গায় তার চাইতে বেশি যোগ্যতার সম্মান দান গরি গিয়ে। সুবহানাল্লাহ ন কইবে? কেনে? নবী অলরে যদি নবী বানায়, রসুল বানায়, আল্লাহ হদ্দে, অ নবী, যাইয়েরে উম্মত অলরে দ্বীনর হতা হঅগই। আল্লাহ, যদি যাইয়েরে হোয়াত ধরি দিবো, মাইনষে ফিডাত আরম্ভ ন গরিবো না? ওয়াজ কা গরর? হদ্দে আঁরে দাওয়াত দিয়ে দে এতল্লা এরি। দাওয়াত দিয়ে দে কি প্রমাণ? হদ্দে লিফলেট বাইর গর। এডে নাম আছে না চা? নাম এক্কা তো বাইর গরি ফেলি তো। ইয়ান প্রমাণ। কর্তৃপক্ষ অলরে ডাক, দাওয়াত দিয়ে না ন দে ফুসার গর, মোবাইল রেকর্ড বাইর গর। আমার বেগ্গিন প্রমাণ আছে তো। তইলে দাওয়াত দিয়ে দে ইয়ান প্রমাণ ন অইবো? নবী বলি হর, প্রমাণ আছে নি? হদ্দে আছে। কি? হদ্দে মুজেজা। নবী অল নবী অইয়ে দে ইয়ান প্রমাণ গরিবাল্লাই আল্লায় মুজেজা দিয়ে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম নবী বানাইয়ে দে হনে? আল্লায়। যে সমত বেদে বলে বউরে লইয়েরে আইজার গই। إذ نادى ربه بالواد المقدس طوى، اذهب إلى فرعون إنه طغى. হে মুসা, যাইয়েরে ফেরাউনরে দাওয়াত দঅ গই। আল্লাহ, বউ উগ্গা প্রেগনেন্ট অইয়ে, ইবারে ফেলাই যাইয়ুম বই। আচ্ছা, নবী অইয়ে দে ইয়ান যদি প্রমাণ তোয়াই দে, কি দিয়ুম? হদ্দে আতত ইবা কি? قال هي عصاي. ইবা লাডি এরি। ইবা কেন গরা দে? মানুষ মারিবাল্লা? না খোদা। ও পরওয়ারদেগারে আলম, মানুষ মারিবাল্লা লাডি রাখি দে নয় আল্লাহ। ইবা দিয়েরে আঁই ফাতা ফারি, ফাতা ফারিয়েরে ছঅলরে হাবাই। এ মুসা পয়গম্বর, আজিয়াত্তুন আতর লাডি ইবা শুধুমাত্র ছঅলরে ফাতা ফারিবাল্লা বুলি ব্যবহার গরিবা দে নয়। আমি আল্লাহ এই লাডি ইবার ভিতরে এমন যোগ্যতা দান গরি দিলাম দে, যেই সমত মেদে ফানির প্রয়োজন অইবো, মেডির ফোয়ানা মেডির ভিতরে গাড়ি দিবা, আমি আল্লাহ লাডির ভিতর দি ফানি দান গরি দিয়ুম। মুসা আলাইহিস সালাতু ওয়াস সালামর সামনে যাইবা, আঁই সাপে পরিণত গরি দিয়ুম। অনর আত ইয়ান যদি বোঁর তলে রাখো দে অয়, এনে তো আত ইয়ান সাধারণ হাতর মতো থাইবো। কিন্তু যে সমত মেদে বগলর তলে রাখিবা, আমি আল্লাহ সূরজর আলোর মতো চমকে দিয়ুম। ইয়ান অইয়ে দে তোঁয়ার মুজেজা। তুঁই যে সমত মেদে দাওয়াত দিবা, হনো কিয়ে যদি এরা নবী ন মানে দে অয়, মুজেজা এগিন তো অনে ইতারারে দেখাই দিবান। এ ঈসা, অনে নবী অইয়ন বুলি হঅর, বাফ ছাড়া দুনিয়ার মেদে জন্ম লাভ গরি গিয়ন। বাফর পরিচয় যদি মানুষর ভিতরে ন থাকে দে অয়, এই সমত মেদে মানুষ অলে দাম দিতো ন চায়। এই ঈসা, যে সমত মেদে নবী দাবি গরিবা, এই সমত মানুষ অলে ফুছার গরিবো দে, তোঁয়াত্তুন প্রমাণ কি আছে? এই সমত মেদে তুঁই হইবা দে, আমারে আল্লাহ মুজেজা দান গরি গিয়ে দে, মরা মানুষরে আমি জীবিত গরিত ফারিয়ুম, সুবহানাল্লাহ। حسن یوسف دم عیسیٰ ید بیضا داری، آنچه خوبا همه دارند تو تنها ما داری. দুনিয়ার সমস্ত নবী অলরে যেদিক্কিন যোগ্যতা দান গরি গিয়ে, আঁরার নবীরে বলে তার হেইল্লা গায়ে তার চাইতে বেশি যোগ্যতা দান গরি দিয়ে। সুবহানাল্লাহ। এ ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, তুঁই নবী অইয়ো দে কি প্রমাণ? হদে কেন সুন্দর ন দেখন না? এ দুনিয়ার মানুষ অল, আঁরার নবীর ভিতরে যোগ্যতা আছে কিনা কেনা গরি ন চাইয়ুম না? ঈসা আলাইহিস সালাতু ওয়াস সালামরে ফরীক্ষা গরের, হদে নবী অইয়ো দে প্রমাণ দঅ। প্রমাণ লাইবো, লাইবো। এই, হদে তুঁই কি ফারো দে? হদে মরা মানুষ জিয়াতা গরিত ফারি দে। হদে মরা মানুষ জিয়াতা গরো দে, ফুরান্নুন ফারো দে না নুয়াগুন ফারো দে? হদে যুন দঅ গুন ফারি আঁই। হবর ইবাত মরি গিয়ে দে, হাজার বছরর, ইবা ফারিবা না? ফারিয়ুম। নমাজ দুই রাকাত ফরি গিয়ে, আল্লার হাছে দোয়া গরি গিয়ে। ছেড়ে দিয়ে যে হদে قم بإذن الله, থিয়ো। মানুষ ইবা থিয়ই গিয়ই, চুল দাড়ি বেয়াগ্গিন সাদা অই গিয়ই। কি অই গিয়ে দে? ইবা চাই দে কি দে হনো লাল অই গিয়ে হয় নাকি নাই জানো। কি অই গিয়ে দে? সাদা অই গিয়ে দে। ঈসা আলাইহিস সালাম ফুছার গরের দে, কিরে ও, তোঁয়ার চুল দাড়ি সাদা অই গিয়ে? তুঁই যে সমত মরি গিয়ো গই, এই সমত মেদে মাইনষর চুল দাড়ি তো সাদা ন অয়। চুল দাড়ি সাদা অওয়া আরম্ভ অইয়ে দে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামত্তুন। যারা চুল দাড়ি দুনিয়ার মেদে সাদা অর, চিন্তা ন গরি গিয়ন, তারা বউত টেনশনত আছে। এতল্লাই মাঝে মাঝে যাইয়েরে কেন গরে, এন্দি এন্দি ফাগি গেলে ওই নাইতর দোয়ানত যাইয়েরে হদে ওডা এক্কানা এন্দি ঢালি দে চাই। কি হদে হালা অই যাগই দে কিনে রে। ভালা গরি, ডাঁডা গরি, হালা গরি ফেলায়। এইল্লা মানুষ তো এডে নাই, আঁরার কি আছে? ও, এডে এন্না গরি, এডে নাই বুলি কই, বাঁচা দির কথা আছে। ঢালিয়েরে হালা গরি ফেলা। ও উম্মত, নবী বয়ান ফরমাদ্দে, সাদা চুল, সাদা দাড়ি ন তুলিস, ইয়ান আল্লার রহমত। হতা বুঝইন না ফারি আঁর বাফ অলর ও। ইয়ান হার রহমত? আল্লার রহমত, ন তুলিস। দুনিয়ার মেদে সাদা অইয়ে, আবার আল্লায় হালা গরি দিবো হডে? আখেরাতত জন্নতত যাইবার সমত মেদে এক্কান চুল দাড়িও, চুলও সাদা ন থাইবো, বিয়াগ্গিন হালা অই যাইবোই। কিন্তু ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর বলে চুল আর সাদা হালা ন অইবো, সব সময় আল্লায় সাদা রাখি দিবো। ঈসা আলাইহিস সালাম ফুছার গর, কি অ, তোঁয়ার চুল দাড়ি সাদা অই গিয়ই? ও পয়গম্বর ঈসা, আঁই যে সমত মেদে মারা যার, এই সমত মেদে আঁর চুল্লিন হালা, আঁর দাড়ি হালা, আঁর চুল দাড়ি এক্কানও সাদা ন আছিল। যে সমত মেদে অনে দোয়া গরি গিয়ন দে আঁই জীবিত অইবাল্লাই। আল্লায় যে সমত মেদে আঁরে জান্নান ফোঁছাই দিয়ে, আঁত্তুন লাইগ্যে দে কেন কিয়ামত কায়েম অই গিয়ই ফাল্লার, এহন কবরত্তুন উডিয়েরে আল্লার সামনে যাইয়েরে কেনগরি থিয়াইয়ুম, নিজর জীবনর হিসাব কেনগরি দিয়ুম, আল্লার সামনে যাইয়েরে চেয়ারা কেনে দেহাইয়ুম, এই টেনশনে চুল এবং দাড়ি দুনিয়ানার সাদা অই গিয়ই। ও দুনিয়ার বন্ধু অল, যেই মানুষত্তুন আল্লার সামনে যনর মতো এক্কান চিন্তায় ধরি যাইবোগই, মানুষ ইবা নিজে নিজে সোজা অই যাইবোই। যেই মাইনষর ভিতরে আর আল্লার সামনে যনর চিন্তা নাই, দুনিয়া ছাড়ি যনর মতো চিন্তা নাই, এডে যদি মলই ফিষিয়েরে হাবাই দেওয়া দে অয়, কোরআন শরীফ যদি শরবত বানাই দেওয়া দে অয়, মাহফিল ফত্যেক দিন যদি ফরা দে অয়, মানুষর ভিতরে পরিবর্তন ন আইবো। মওতর চিন্তা, আখেরাতর চিন্তা যার ভিতরে থাইবো, মানুষ ইবাত্তুন ওয়াজ ন লাইবো, ইবা নিজে নিজে সোজা অই যাইবো। منہ دیکھ لیا آئینے میں، پھر داغ نہ دیکھا سینے میں۔ منہ دیکھ لیا آئینے میں، پھر داغ نہ دیکھا سینے میں۔ دل ایسا لگایا دنیا میں، دل ایسا لگایا پیسہ میں، مرنے کو مسلمان بھول گئے۔ আঁরা বেগ্গুন মওতরে ভুলি গেইয়ি গই, আল্লার সামনে যা ফরিবো দে ইয়ান হবর উদ্দা নাই। আঁর মৌলভী সাবত্তুন হবর নাই বাপ। অনরার হতা কি হইয়ুম? আঁত্তুন যদি এরে চিন্তা থাইক্তো দে অয়, যেন মনে হয় এনগরি হায়াত্তুন হাডাই ন ফাইত্তাম। মোবাইল সামনে লই, বিয়াগ্গিন ছাড়িয়েরে, যেন মনে হয় এনগরি মোবাইল চাইর, যেদিন মনে হয় এদিন চাইর, কিয়া আঁত্তুন মওতর ডর নাই দে এতল্লাই। এই মানুষ ইবাত্তুন বলে ফুসার গরি গেইল দে ঈসা আলাইহিস সালাতু ওয়াস সালামে, অ ভাই, মরি গিয়ো দে হাজার হাজার বছর অই গিয়ই, অনে মারা যাইবার সমত মেদে হনো হতা ইয়াদ আছে না? আঁরারে এক্কানা গরি ন হইবান না? ইদ্রিস কান্দলভী সাব রহমতুল্লাহি আলাইহি লেইক্কে দে, এই মানুষ ইবা বলে হইয়ে দে, ও আল্লার পয়গম্বর ঈসা, আঁই যে সমত মেদে মারা যাইর, এই সমত মেদে সকরাত শুরু অইয়ে, সকরাতর কেমন হষ্ট, সকরাতর কেমন হষ্ট কেনগরি বুঝাইয়ুম। 1000 বছর আগে মারা গেইয়ে দে মানুষ, 1000 বছর পার অনর বাদদিও শরীলর ভিতরে মওতর বেথা এজো ফইজ্জন্ত থাই গিয়ই। منہ دیکھ لیا آئینے میں، پھر داغ نہ دیکھا سینے میں۔ دل ایسا لگایا جینے میں، مرنے کو مسلمان بھول گئے۔ এ দুনিয়ার ভাই বন্ধু অল, চোক্কুন এক্কানা গরি বন্ধ গরি চিন্তা গরি চঅ না বাপ। আঁই যেত্তে মরি যাইয়ুম গই, অনে যেত্তে মরি যাইবান গই, এই সমত আঁরে উতরি তানি গরি ফেলাইবো, হল্লা দিবো দে উতর মিক্কা, আঁর ঠেঙ্গিন দিবো দে দইন মিক্কা, আত্তিন সোজা গরি দিয়ে, ভুরিগল দুনুয়া বাঁধি রাইক্কে, এই সমত মেদে গাল্লান খুলি গেইয়ে গই, জিব্বাগান ফুয়াই গেইয়ে গই, বাফ আইয়েরে এক চামিচ জমজমর ফানি দের, ফুত আইয়েরে এক চামিচ দের, মা আইয়েরে দের, বউ আইয়েরে দের, আত্মীয় স্বজন বেগ্গুন আইয়েরে দের। এই সমত মেদে যত ফানি দিবো দক, নিচর মিক্কা ন যায়, কিন্তু জিব্বাগান ফুয়াইয়েরে বই থাকে, ভালা গরি হাই ন ফারে। অ বাপ, সাইডদি বই বইয়েরে বেগ্গুন হাঁদে না ন হাঁদে? বেগ্গুন হাঁদের, এত বড় শরীল অনর বাদদিও ঠেঙ্গিন লাড়ি ন ফারে, আত্তিন লাড়ি ন ফারে, বিছানাত্তুন উডি ন ফারে, হনো হতা মুখদি বাইর গরি ন ফারে। এই সমত মেদে বেত মানুষ ইবা যেত্তে মরি যাইবো গই, এই সমত হনো গেত্তুন যদি ফুসার গরো দে অয়, তো 2টা বাজে মারা গিয়ে বাপ। অনে তো সুন্দরী বউ, অনল্লাই ফ্ল্যাট কিন্নে, প্লট কিন্নে, এত বড় বিল্ডিং বানাইয়ে, মরি গিয়ে দে জামাইর ফোঁয়ারা থাকিবা না? ইবা 14 ফাল মারি ফিছর মিক্কা যাইবো দে, জামাইর চেহারা ফইজ্জন্ত ন চাইবো। ও সন্তান, চুরি গরিগে, ডাহাতি গরিগে, বেয়াগ্গিন গরিগে দে তোল্লাই। তুই এক্কানা গরি বাফর ফোঁয়ারে থাকছ না? ন ফারিগিয়ন। বাফ এদ্দে মা দোনোজনরে হদ্দে তোঁয়ারা থাকো না? ন ফারিগিয়ন। যদি মরি যাইবো, আর মরি যনর বাদদি কফন আর দফন যেত্তে গরি ফেলাইবো, কুটি টিঁয়ার মালিক বা লক্ষ লক্ষ সাপোর্টার ওয়ালা নেতা, ইবারে রাখি আইজার গদি ফোঁয়ারে হনে কিয়া ন থাইবি না? হনে কিয়া ন থাইবো? যদি নসিব খারাপ অইয়ে দে অয়, ফোয়া হবর দিয়েরে যাইবো দে, হতদিন বাদে ফুসার গরিলে, বাফর হবর হডে, মার হবর হডে, হনদিন দেহা দিবার মতো চিহ্ন উদ্দা ন থাইবো। موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے۔ এতল্লা বলি এন্দি বইস্যন দে মানুষ অল, নিজর হায়াত্তানরে আঁত্তুন সাজা ফরিবো, অনত্তুন সাজা ফরিবো বাপ। মওতর হতা চিন্তা গরি গরি আল্লার সামনে যাইয়ুম দে ইয়ানর হতা ইয়াদ গরিয়েরে হায়াত্তান যাতে দামি অয়, ইয়ান আঁত্তুন চিন্তা গরি, অনত্তুন চিন্তা গরিয়েরে হায়াত হাডাইবার তৌফিক দান গরক, আমিন হন। ঈসা আলাইহিস সালাম মানুষ, মরা মানুষ জিয়াতা গরি ফেলার নবীর প্রমাণ। এইল্লা হনো মোজেজা আল্লায় আঁরার নবীরে দান গরিগ্যে না গরিগ্যে? হডে? আঁরার নবী যেত্তে মক্কাত্তুন হিজরত গরি মদিনা গেইয়্যে। আঁর বাফ অল আঁর হতা বুঝন না, হইত ন ফারি, আঁই সাতকাইন্না অলা মানুষ, আঁর হতা আর ডইল্লা। অনরা হতা বুঝিতে লাইগ্যন না, হনে হইবো? ইতারা হইবো তো, ইবা হতা আঁরার লয় ন মিলের, ন বুঝির ফান ফান লাগে। নবী আলাইহিস সালাম যেত্তে মক্কাত্তুন মদিনা গেইয়্যে, মসজিদে নববীত মাইদ্দে 8 বছর ফান ওয়াজ গরি গিয়ে দে হাজু গাছ এলান দি দি। মরা হাজুর গাছ, মরা, মরা। কি হাজু গাছ? মরা। 8 বছর বাদে মাইয়াফোয়া উগ্গা আইস্যে। হুজুর, কি? হদ্দে আঁর ফোয়া আল্লাহ দিলে কাঠমিস্তিরি অইয়্যে তো। এহন চঁই-টঁই বানাই জানে, চেয়ার-টেয়ার বানাই জানে। আঁত্তু মনে হদ্দে, মরা হাজু গাছ ইবা লইয়েরে এক্কান মিম্বর বানাই দিবার লাই অনুমতি দিবার নে? বানাই গইছো না। নবীয়ে অনুমতি দিয়ে, মিম্বর এক্কান আনি দিয়ে। নোয়া মিম্বর যেত্তে আইস্যে, মরা হাজু গাছ ইবা রাখিবো না ছাড়াই গরিবো? ছাড়াই গরিবো না? মসইদ যেত্তে ফুরান থাকে, ইমাম সাব উগ্গা আইস্যে তো, ইবা এহন আবার তো মাইনষরে বুঝাই আজাই, ইট-টিট কিছু লইয়েরে, সভা-টভা গরিয়েরে এক্কান নোয়া মসইদ গরে নি? এবার কমিটি অলে বইয়েরে হদ্দে, উডান মসইদ তো সুন্দর অইয়্যে, ইমাম তো ফুরান ন অইবো। তো কেন গর, হদ্দে ছাড়াই গর। যেই মানুষে সবচাইতে বেশি মাদ্রাসা মসজিদর মেহনত গরে, ইবারে আগদি বেগ্গুনে মিলি ছাড়াই গরে। তো নোয়া যেত্তে মিম্বর আইস্যে, তো কেন গরিবি? কেন গইত্যো? ফুরান্না ছাড়াই গর, নোয়ান বোয়া। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুমাবার দিন আইস্যে, নতুন মিম্বরত বই বইয়েরে ওয়াজ গরের। হতক্ষণ বাদে উনা যাদ্দে ফোয়া উগ্গা হাঁদের। উইন্যে হনে? হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু সর্বপ্রথম উনের। মসজিদর মাঝে যদি হাঁদে দে অয়, মানুষ বেগ্গুনে হান্তাল উগ্গা গরি ফেলাইবো, মুরব্বি অল বেগ্গুনে চোখ ডর ডর গরি ফিছর মিক্কা চাইবো। যদি গুরা ফোয়া বেতাইল্লা হাইন্দে দে অয়, ইতারা তো ন ফারিবো, তো চোখ দিয়েরে জরা দিবাল্লা। গুরা ফোয়া হনে এন্নে হইয়েরে সাফ গরি মারি ফেলাইবো। আল্লার পয়গম্বরে ফুসার গরেদ্দে, হাঁদেদ্দে হন? আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, পয়গম্বর, দুনিয়ার হনো মানুষ হাঁদেদ্দে নয়। 8 বছর এলান দিয়েরে অনে ওয়াজ গরি গেলন দে হাজুর গাছ, ইয়ানে জারে জারে হাঁদের আমি নিজর হাছে ফুনিলাম। আল্লার পয়গম্বরে ওয়াজ বন্ধ গরিয়েরে হাজুর গাছর ইয়ানদি যাইয়েরে উপস্থিত অইয়্যে। হাঁদদ্দে কিয়ল্লাই? নবীয়ে ফুসার গরের, হাজুর গাছত্তুন হইবার মতো মুখ আছে না? আছে না? নাই। কিন্তু যদি আল্লায় চায় দে অয় হোয়াইত ফারে না ন ফারে? আল্লায় যদি চায় দে অয় কুত্তারে হতা হোয়াইত ফারে। আল্লাহ যদি চায় দে অয় মেডিরে হতা হোয়াইত ফারে। কেয়ামতর আগে আগে মেডিয়ে হতা হইবো মিয়া মানুষ অলর লাই। সেই দিন বেশি দূরে নাই। কেয়ামত এব্বেরে গদ্দানর উঅরদি আগিয়্যই, মাথার উঅরদি আগিয়্যই। ও বেবন্ধু অল, এই দুনিয়ার বুকর ভিতরে আল্লাহ যদি চায় দে অয়, বেয়াগ্গিন ফারে। إن الله على كل شيء قدير। সর্বক্ষমতার মালিক হন, বড় গরি হঅ। আজুক আছে, হুজুর আঁই হাঁদিদ্দি এনে ন। কিল্লাই হাঁদদ্দে? হদ্দে অনে 8 বছর ফইয্যন্ত আঁরে এলান দি দিয়েরে ওয়াজ গইজ্জন দে, আজিয়া নোয়া মিম্বর ফাইয়েরে অনে আঁরে ভুলি গেলান গই। অনর ফিট আঁর লই ন লাগিবো দেই, অনে নবীর লই বাজি ন ফারিগম দেই, এই বিরহ যাতনায় আঁই হাজুর গাছ হাঁদিলাম দে। আল্লাহর পয়গম্বরে ফরমাতন দে, ও গাছ, হাঁদা ন ফরিবো। কিয়ামতর ময়দানর মাঝে যে সময় মাঝে আঁর উম্মত অল আজির অইবো, এই জাগার মাঝে তুঁইও আজির অইবা। জন্নতি অল জন্নতত যেতে যাইবো গই, এই সময় মাঝে তুঁই হাজুর গাছত যাইবা গই, জন্নতর মাঝে তোঁয়ারে রোপণ গরি দিবো। সমস্ত জন্নতি অলে ছিরি ছিরিয়েরে তুঁই গাছত্তুন খেজুর খাইবো, সুবহানাল্লাহ। ঈসা আলাইহিস সালাতু ওয়াস সালামে জিয়াতা গরি গিয়ে দে মানুষ, আঁর নবীর আতর দ্বারা জিয়াতা অই গিয়ে দে গাছ। নবীর ক্ষমতা বেশি বড় না ঈসা আলাইহিস সালাতু ওয়াস সালামর ক্ষমতা বড়? আঁরার নবীর ক্ষমতা বড়। দেনেওয়ালা হন, বড় গরি হঅ না। শুধু তা নয়, সময় তো লম্বা না, কেনগরি হইয়ুম আঁরার নবীর শান বয়ান গরেদ্দে। آپ سلطان رسل ہیں، آپ ختم المرسلین، آپ ہیں محبوب حق یا رحمۃ للعالمین، آپ غمخوار امم ہیں یا شفیع المذنبین، آپ ہیں نور مجسم، آپ ہیں نور مبین۔ আঁরার নবীর শান, আঁরার নবীর মান অনেক উপরে, আল্লাহর ফরে সকল সৃষ্টিজীবের উপর। আঁই মৌলভী সাবে নবীর কি শান বয়ান গরি গিয়ুম, আঁরার নবীর কি গুণ বয়ান গরি গিয়ুম। খতিবে আজম উদ্দো সিলিন্ডার খাই ফেলাইয়ে দে, আঁই নবীর শান বয়ান গরিত ফাইত্তাম ন হইয়েরে, এডে আঁই উদ্দো, আঁর ডইল্যা মৌলভী সাব কি অইবো? খতিবে আজম, যিবা খতিবে আজম বুলি হঅর, সমস্ত ওয়াইজর দাদা, ইবা সিলিন্ডার গরি গিয়ে দে, আঁই নবীর শান, মান, মর্যাদা এগিন বয়ান গরি শেষ গরিত ফাইত্তাম। নবী বেশি বড়, বেশি বড়, বেশি বড়। সমস্ত নবী অলর যোগ্যতা আর আঁরার নবীর যোগ্যতা এক ফাল্লা রাখিলে, সমস্ত নবী অলত্তুন বারা আঁরার নবীর শান, মান, মর্যাদা, যোগ্যতা বেগ্গুনত্তুন বারা বেশি। আল্লায় হতা ইয়ান এই আয়াতর শুরুদি হইয়ে দে আঁরার নবীর শানর হতা। এরপর আল্লাহ কি হঅর? يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। ও ইমানদার অল, নবীর উঅরদি দরুদ ফরো, নবীর উঅরদি দরুদ ফরো, নবীর লাই সালাম প্রেরণ গরো। আল্লায় হুকুম দিয়ে, নবীর উঅরদি দরুদ ফরো, সালাম প্রেরণ গরো। দরুদর মাসলা অইয়ে দে চারগুয়া। আঁর বাফ অল না বুঝে জানি না, হই ন ফারি, হউয়া হউয়া। নম্বর 1 ফরজ, 2 নম্বর ওয়াজিব, 3 নম্বর সুন্নতে মুআক্কাদা, 4 নম্বর মুস্তাহাব। হইলে হনো বেশি বেয়াদবি অইবো না? 1 নম্বরত ফরজ, 2 নম্বরত ওয়াজিব, 3 নম্বরত সুন্নতে মুআক্কাদা, 4 নম্বরত মুস্তাহাব। ফরজ হন সমত? জীবনে একবার। জীবনত প্রত্যেক মুমিনত্তুন একবার দরুদ ফরন ফরজ। 2 নম্বর, নবীর নাম শুনা মাত্র সর্বপ্রথম দরুদ ফরনান ওয়াজিব। এক বৈঠকত প্রথমবার ব্যতীত যতবারেই নবীর নাম শুনে, ততবারেই দরুদ ফরনান মুস্তাহাব। নামাজর শেষদি আত্তাহিয়াতুর ফরে দরুদ ফরন্নান সুন্নতে মুআক্কাদা। হতা বুইজ্জন না? এক নম্বরত ফরজ, জীবনে একবার। ওয়াজিব, নবীর নাম শুনা মাত্র সর্বপ্রথম দরুদ ফরন ওয়াজিব। এক বৈঠকত হয়েকবার উনিলে, প্রথমবারে ব্যতীত যতবারেই উনিবো, ততবার দরুদ ফরন মুস্তাহাব। নামাজর শেষর বৈঠকত আত্তাহিয়াতুর ফরে দরুদ ফরন সুন্নতে মুআক্কাদা। আল্লায় হুকুম দেদ্দে, বন্দা দরুদ ফর। নবীয়ে বয়ান গরেদ্দে, ও উম্মত, আঁর উঅরদি দরুদ ফর। আঁই মৌলভী সাব হইলাম দে দরুদ ফর। বাবুনগরর মহতুম সাব, হারুন সাব হুজুর রহমতুল্লাহ আলাইহি লই সমস্ত মানুষ অলে হইয়ে দে দরুদ ফর। সুলতান নানুপুরি সাব হুজুর রহমতুল্লাহ আলাইহি, জমির উদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি, ইতারা মানুষ অলরে হদ্দে দরুদ ফর, দরুদ ফর, দরুদ ফর। মানুষ হদুন আছে দে হয় দে নয়, দরুদ তোঁয়ারা ন ফর, তোঁয়ারাত্তুন দরুদর লই সম্পর্ক নাই। ভুল ন বুঝিস বাপ, আঁই ছোড মানুষ হিসাবে বেগ্গুনর হাছে বিনীত গরি অনুরোধ গরিলাম। দরুদ ন ফইত্তে হইদ্দি নয়, ফরিবেল্লাই হইদ্দি। এতক্ষণ দরুদ ফইত্তে হইদ্দি না ন ফইত্তে হইদ্দি? حمد ہے سب تیرے ذات کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ درود و سلام بے حد ہمیشہ، میرے ماں باپ دونوں آپ پر فدا ہو۔ یا محمد، یا محمد، آپ پر لاکھوں سلام، حامد و محمود و احمد، آپ پر لاکھوں سلام۔ দরুদ ফর, দরুদ ফর, দরুদ ফর। এতল্লা বেগ্গুনে মিলি নবীর উঅর দরুদ ফরি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু। বেগ্গুন ওয়াবি না? ডর গরি কেন গর? সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. আচ্ছা, হন, আঁই দরুদ ফইত্তে হইদি না ন ফইত্তে হইদি? ফইত্তে হইদি। আচ্ছা, বউত কে আঁরার দেশর মাঝে দরুদ লইয়েরে মারামারি গরি দুই ফাট অইয়ে দে আছে না নাই? এদিন কিছুদিন আগে শিলং গেইলাম, শিলং। 110 ঘর, 70 ঘর গিয়ে দে এমমিক্কা, আর 40 ঘর গিয়ে দে আর এমমিক্কা। কিয়া হদ্দে? হদ্দে সাল্লাল্লাহু সালাতুনিয়া লই। হদ্দে 70 ঘর সালাতুনিয়া লইয়েরে গেইয়ই, আর 40 ঘর সাল্লাল্লাহু গেইয়ই। তই হদ্দে হুজুর, ইক্কের ফানি ইক্কে ন আইয়ে, ইক্কের বয়ার ইক্কে ন যায়। রোডর একুলে সাল্লাল্লাহু ফাটি, ওকুলে সালাতুনিয়া ফাটি। কে রে বা, এঙ্গা গল্লি? দরুদ লইয়েরে মারামারি গরি দুই ভাগ অওয়া ফরিবো না ওডা। নবী আইস্যে দে মানুষ অলরে এক্কান গরিবেল্লাই, এক উদ্দা নেক বানাইবেল্লাই। আঁই উদ্দা অনে নবী ইবা লইয়েরে দুই ফাট গেলাম বই। جو تفرق اقوام کے دل آئے، جو تفرق اقوام دل آ کے ملائے۔ যেই দিন ধর্ময় মানুষ অলরে ফাত্তক্য অই গেলগই দে মিলাই ফেলাইল, اس دین میں خود بھائی سے اب بھائی جدا ہے، اس دین میں خود بھائی سے اب بھائی جدا ہے۔ এই ধর্মত মাঝে ভাইয়ে ভাইয়ে লই ন মাতে দে। নবী আইস্যে দে মানুষরে এক বানাইবেল্লাই, উদ্দা নেক বানাইবেল্লাই। আঁই উদ্দা বনে দরুদ শরীফ লইয়েরে দুই ফাট অই গিয়ি গই। একজনর চেহারা আরেকজনে ন চায়, একজনর হতা আরেকজনে ন উনি। কিয়া অ বাফ এংকা গইল্লি? বেগ্গুনে মিলিয়েরে ফরগই সোনা। যিবা মনে হয় ইবা ফরাত থাবি, শুধু ফরা ফরেদ্দে। এহন আঁই উদ্দা অনে আছি দি মারামারি, ফরাফরিত হনো কিয়াই নাই। নানুপুরি সাব হুজুর রহমতুল্লাহ আলাইহি, মোল্লা জমিরুদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি বলে, গালাগালি গরের, হদ্দে ইতে ওয়াহাবি সাব, ওয়াহাবি নবী দুশমন। নানুপুরি সাব হুজুর তো গাইল দিতে। মানুষ ইবারে বলে হুজুর, হদ্দে কিয়া ওডা? কি? হদ্দে তুই আঁরে বলে গাইল দর, হদ্দে। হদ্দে তুই আঁরে গাইল কিল্লাই দর দে? হদ্দে তুই দরুদ শরীফ ন ফরো দে? হদ্দে তুই আজিয়া হবার ফরি গিয়স? হদ্দে আঁই একবারও ন ফরি, শুধু তোঁয়ারে গাইল দি। হদ্দে আঁই জমির গিয়ে আজিয়া নবীর উঅরদি 500 বার দরুদ শরীফ ফরি। হবার? 500 বার ফরি গিয়ে দে ইবা ওয়াহাবি, নবীর দুশমন। যিতে বই বই গাইল দি গিয়ে, এই, ন মাইত্তে। গাইল দেইন্যা রি। ইয়ান হইন্যা রি না, গাইল দে দিবে কি? গাইল দেইন্যা? তো হুজুরে হদ্দে, ওডা তুই আঁরে যে গাইল দিলি, হদ্দে উগ্গা মেসাল ল। আচ্ছা, হন চাই, ফানি হাইতে কিয়ত গরি? অনর দেশত ফানি কি দি হা? ও কি? গলাস। ইবা দি কি হায়? ফানি হায়। দুধ কি দি হায়? কাফত গরি। আচ্ছা, দুধ হাইতে কাফ ইবাত মাইদ্দে হনকিয়ে মুত লইয়ে না? ফানি হাইতে গলাস ইবাত মাইদ্দে হনকিয়ে ফেশাব লইবো না? কিয়া? যদি ফেশাব লইতে অয়, গলাস ইবা দিয়েরে আর দুধ হাইবো না? মুত হাইবো না? ভিতরে হদ্দে মুত হাইবো। দুধর গলাসত মুত বাজিলে আর হনকিয়ে ন হায়। গেলাস উদ্দা ব্যবহার ন গরে। হদ্দে যে গাল দিয়েরে নবীর মুহাব্বতর দাবি গরর, এ গাল দিয়েরে নবীর উম্মতরে গাইল কেনে দর? যে গাল দিয়েরে কলমা ফরস, যে গাল দিয়ে দরুদ শরীফ ফরস, যে গাল দিয়েরে নবীর আশেকর দাবি গরস, এই গাল দিয়েরে মানুষর গালাগালি কেনে গরস? দুধ লইতে কাফত মেদে মুত লোয়া ন যায়, যে গালত মেদে দরুদ শরীফ ফরে, এই গালদি গাইল দিয়া ন যায়। تو کجا و سنت احمد کجا، با محمد کی شود نسبت ترا، قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ এতল্লাই ও ভাই, দলাদলি বাদ দি ফেলো গই, ওয়াহাবি সুন্নি বাদ দি ফেলো, বেরেলভি আর দেওবন্দি বাদ দি ফেলো, সরকারি এবং দরহারি বাদ দি ফেলো, কওমি আলিয়া বেয়াগ্গিন ভুলি যও গই, বেয়াগ্গুনে এক প্ল্যাটফর্মত আইয়েরে কলিমাওয়ালা আঁরা বেয়াগ্গুন এক, যেতুক্কুন কলমা ফরি কলমা এক, আঁরা মানুষও এক, নবী এক, কোরআন এক, আঁরার হামও অইবো দে এক। ঠিক না রে বাবা? এক অইবো দে, ভিন্ন ন অইবো। এতল্লা নবীয়ে কি হর? দরুদ ফর। ঠিক আছে, দরুদ ফরিজ্জুম, দরুদ ফরিজ্জুম বেইন্নে 10 বার, আজিন্নে 10 বার। যদি ফরো দে অয়, নবীয়ে হদ্দে আঁর সুয়ারিশ ফাবি। ও হঅ না। বেইন্নে 10 বার, আজিন্নে 10 বার দরুদ শরীফ ফরিলে নবীর কি ফাআ যাইবো দে? সুপারিশ। মানুষ উগ্গা হদ্দে হুজুরে, টাইম হডে আঁত্তুন? বেইন্নে 10 বার, আজিন্নে 10 বার, ইন বউত লাম্বা হাম। হদ্দে একবার ফরি ফারিবি নে? ফারিয়ুম। হদ্দে একবার যদি ফরস অয়, তইলে উগ্গা শব্দ যুক্ত গর। যদি হনকিয়ে এই শব্দ যোগ গরিয়েরে দরুদ ফরি গিয়ে দে অয়, وجبت له شفاعتي, কিয়ামতর ময়দানত আল্লার সাম্মত্তুন সুপারিশ গরি জন্নত গলাই দিয়ুম। ও পয়গম্বর, ইবা কি দোয়া, কি যুক্ত গরা ফরিবো দে হন না? আল্লার পয়গম্বর বয়ান ফরমাদ্দে, যে ব্যক্তি দরুদর বাদে উগ্গা দোয়া ফরিবো, اللهم صل على محمد, ইয়ান অইয়ে দে দরুদ, বারাইয়ুম দে কি, أنزله المقعد المقرب عندك يوم القيامة। এই অংশ ইয়ান যদি দরুদর বাদে ফরে দে অয়, আল্লার নবী বয়ান ফরমাদ্দে, মানুষ ইবাল্লাই আমি নবী সুপারিশ গরন ওয়াজিব অই যাইবো। যেই ব্যক্তি আজানর বাদে দরুদ ফরিবো, যেই ব্যক্তি আজানর বাদে দরুদ ফরিয়েরে দোয়া ফরিবো, আল্লাহর নবী বয়ান ফরমাদ্দে, উম্মত, শুধু সুপারিশ ফাইবা দে নয়, আল্লায় জন্নতর আষ্টান দরজা মানুষ